హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. ఈ వీడియోలో వచ్చేసి ఏంటంటే బోట్ కంపెనీ నుంచి చూసుకున్నట్లయితే మనకి కొత్త బ్లూటూత్ హెడ్సెట్ అయితే లాంచ్ చేశారు. అదేంటంటే మనకి బోట్ ఎయిర్డాప్స్ 191G బ్లూటూత్ హెడ్సెట్ అయితే లాంచ్ చేశారు. నేను వచ్చేసి ఈ వీడియోలో ఈ బ్లూటూత్ హెడ్సెట్ కి సంబంధించిన కంప్లీట్ రివ్యూ విత్ ప్రోస్ అండ్ కాన్స్ కోసం అయితే ఎక్స్ప్లెయిన్ చేస్తాను ఫ్రెండ్స్. ఫస్ట్ ఆఫ్ ఆల్ మనం ప్రైస్ చూసుకున్నట్లయితే లాంచ్ చేసిన ప్రైస్ అనేది మనకి చాలా తక్కువ రేట్లు తెచ్చారని చెప్పుకో. 1499 రూపీస్, నియర్లీ మనకి 1500కి అయితే వచ్చేస్తుంది. ఈ ప్రైస్ సెగ్మెంట్ లో ఈ బ్లూటూత్ హెడ్సెట్ అనేది మనం కొనొచ్చా కొనకూడదా అని దానికోసం అయితే ఈ వీడియోలో నేను మీకు ఇన్ డెప్త్ గా అయితే ఎక్స్ప్లెయిన్ చేస్తాను ఫ్రెండ్స్. వీడియోని అయితే ఎండ్ వరకు చూడండి, ఖచ్చితంగా మీకు ఒక క్లారిటీ అయితే వస్తుంది ఈ బ్లూటూత్ హెడ్సెట్ కొనొచ్చా కొనకూడదు అని దానికోసం వచ్చేసి. కాబట్టి వీడియోని అయితే ఎండ్ వరకు చూడండి ఫ్రెండ్స్, ఖచ్చితంగా మీకు యూస్ఫుల్ అయితే వస్తుంది. డిజైన్ చూసుకున్నట్లయితే డిజైన్ అనేది మనకి ఎర్గోనామికల్ డిజైన్ అయితే వస్తుంది ఫ్రెండ్స్. అదేవిధంగా మనం చూసుకున్నట్లయితే వీళ్ళు వచ్చేసి మనకి డిజైన్లోనే కొత్త ఇంప్లిమెంట్ అయితే చేశారు. ఏంటంటే మనకి ఇయర్ బడ్స్ దగ్గర మనకి ఫ్రంట్ సైడ్ చూసుకున్నట్లయితే బడ్స్ అయితే మనకి ట్రాన్స్పరెంట్గా అయితే ఉంటాయి ఫ్రెండ్స్. ఏవైతే మనము ఇయర్లో ప్లేస్ చేస్తామో ఆ పార్ట్ అనేది మనకి ట్రాన్స్పరెంట్గా అయితే ఉంటుంది. మనకి ఏదైతే ఇంటర్నల్గా ఉన్న డ్రైవర్స్ కానీ ఇంకా అలాగే చిప్సెట్స్ కానీ మనకి బయటికి ఈజీగా అయితే విజిబిలిటీగా అయితే ఉంటుంది. ఇది మనకి ఏంటంటే నథింగ్ కంపెనీ వాళ్ళు వచ్చేసి మనకి నథింగ్ బడ్స్ 1 అయితే తెచ్చారు కదా, అందులోనైతే సేమ్ మనకి ట్రాన్స్పరెంట్ డిజైన్ అయితే ఉంటుంది. లోపల ఏవేవి ఎక్విప్మెంట్స్ ఉన్నాయో ఈజీగా మనకైతే విజిబిలిటీ అయితే ఉంటుంది. ఆ టైప్ ఆఫ్ డిజైన్ అయితే వీళ్ళైతే తెచ్చారు. కాకపోతే ఎంటైర్ గా తేలేదు, ఓన్లీ మనం ఇయర్ బడ్స్ ఏవైతే ఆ ఏరియాని మాత్రమే వీళ్ళు మనకి ట్రాన్స్పరెంట్ గా తెచ్చారు. ఇది ఒక కొత్త మూవ్ అని చెప్పుకోవచ్చు. డిజైన్ ప్రకారంగా ఈసారి మనకి బోట్ అప్గ్రేడ్ చేసిందని చెప్పుకోవచ్చు. కాబట్టి డిజైన్ అనేది మనం ప్రో కింద అయితే కన్సిడర్ అయితే చేయొచ్చు ఫ్రెండ్స్. మనకి బడ్జెట్ లోనే అయితే వస్తుంది ఈ ఇయర్ బడ్స్ అనేది. ఇంకా అలాగే బిల్ క్వాలిటీ విషయానికి వచ్చినట్లయితే ఈ బడ్స్ చూసుకున్నట్లయితే మనకి ప్లాస్టిక్ టైప్ మెటీరియల్ అయితే యూజ్ చేశారు ఫ్రెండ్స్. ఎందుకంటే మనకి స్వెట్ సర్వే అయితే అవ్వాలి కాబట్టి బిల్ క్వాలిటీ అనేది మనం ప్రో కింద అయితే కన్సిడర్ అయితే చేయొచ్చు. అదేవిధంగా వెయిట్ విషయానికి వచ్చినట్లయితే నియర్లీ మనకి 30 to 40 grams అయితే ఉంటుంది. ఛార్జింగ్ కేస్ ప్లస్ ఇయర్ బడ్స్ చూసుకున్నట్లయితే ఇందులో వచ్చేసి మనకి ఫ్లాష్ ప్రొటెక్షన్ అనేది IPX5 అయితే వస్తుంది. ఇంకా అలాగే నెక్స్ట్ ఫీచర్స్ విషయానికి వచ్చినట్లయితే ఇందులో వచ్చేసి ఇన్బిల్ట్ మైక్ అయితే ఉంటుంది. డైరెక్ట్ మనం కాల్స్ అయితే వీళ్ళు వచ్చేసి మనకి ఇందులో ఎన్విరాన్మెంట్ నాయిస్ క్యాన్సిలేషన్ అయితే ప్రొవైడ్ చేస్తున్నారు. ఇవి వచ్చేసి మనకి 4 మైక్స్ అయితే ఉంటాయి. ఈ 4 మైక్స్ కూడా ఏం చేస్తాయి అంటే మనకి నాయిస్ అయితే క్యాన్సిల్ అయితే చేస్తుంది. ఇది ఓన్లీ ఫర్ మనకి కాల్స్ మాట్లాడుతున్నప్పుడు మాత్రమే బడ్జెట్ లో వస్తుంది. కాబట్టి వీళ్ళు వచ్చేసి మనకి కేవలం కాల్స్ కే ఇది ఇచ్చారు. మనం సాంగ్స్ విన్నప్పుడు అయితే ఇది యూజ్ అవుతుంది ఫ్రెండ్స్. ఫ్యూచర్ అనేది మనం ప్రో కింద అయితే కన్సిడర్ అయితే చేయొచ్చు. నెక్స్ట్ బ్లూటూత్ విషయానికి వచ్చినట్లయితే బ్లూటూత్ వర్షన్ అనేది 5.2 అయితే వస్తుంది. లేటెస్ట్ బ్లూటూత్ వర్షన్ అయితే యూజ్ చేశారు. కాబట్టి మనకి ఫ్రీక్వెన్సీ లెవెల్స్ కానీ ఇంకా అలాగే అదేవిధంగా ఏదైతే మనకి బ్లూటూత్ కనెక్షన్ కూడా చాలా మనకి సెక్యూర్గా అయితే ఉంటుంది. ఎక్కడ కూడా మనకి డ్రాబ్యాక్స్ ఇలాంటి ప్రాబ్లమ్స్ అయితే ఏమీ ఉండవు. బ్లూటూత్ రేంజ్ అనేది మనకి 10 meters వరకు ఉంటుంది ఫ్రెండ్స్. బ్లూటూత్ వర్షన్ కూడా మనకి కొత్తగా యూజ్ చేశారు కాబట్టి ప్రో కింద అయితే కన్సిడర్ అయితే చేయొచ్చు. నెక్స్ట్ మనం ఇందులో చూసుకున్నట్లయితే డ్రైవర్స్ అనేవి 6mm డైనమిక్ డ్రైవర్స్ అయితే యూజ్ చేశారు ఫ్రెండ్స్. వీళ్ళు మనకి బడ్జెట్ లో తెస్తున్నారని చెప్పి 6mm అయితే యూజ్ చేశారు. ఈ 6mm అనేది మనకి మంచి సౌండ్ క్వాలిటీని అయితే ప్రొడ్యూస్ చేస్తుంది. కాకపోతే మనకి కావాల్సినంత బేస్ అయితే ఇవ్వలేదు ఫ్రెండ్స్. మనకి అంత పిచ్ ఏదైతే మనకి హై పిచ్ బేస్ అయితే రాదు. ఈ ప్రైస్ సెగ్మెంట్ లో మనకి వీళ్ళు ఇవ్వచ్చు 13mm డ్రైవర్స్ అయితే ఇవ్వచ్చు. కాకపోతే వీళ్ళైతే ఇవ్వలేదు ఫ్రెండ్స్. ఇది ఒక నెగిటివ్ పాయింట్ కింద కన్సిడర్ అయితే చేయొచ్చు. ఇందులో వాయిస్ అసిస్టెంట్ కూడా ఉంటుంది. డైరెక్ట్ గూగులింగ్ అలాగే సిరికి అయితే కనెక్ట్ అయితే చేసుకోవచ్చు. అదేవిధంగా మనకి ఇది టచ్ కంట్రోల్ అయితే వస్తుంది. ఇంకా అలాగే టైప్ సి పోర్ట్ అయితే ఉంటుంది. ఇంకా అలాగే మనకి సౌండ్ క్వాలిటీ కానీ కాల్ క్వాలిటీ అయినా బాగుంటుంది. బేస్ అయితే మనకి హై పిచ్ అయితే ఉండదు ఫ్రెండ్స్. మనకి మీడియం లెవెల్లో అయితే ఉంటుంది బేస్ అనేది. బోట్ కొత్త టెక్నాలజీ అయినా ఎన్ టైప్ పేరింగ్ అయితే ఉంటుంది. దీన్ని బట్టి వచ్చేసి మనకి బ్లూటూత్ కనెక్షన్ అనేది ఇంకా స్ట్రాంగ్ అయితే ఉంటుంది ఫ్రెండ్స్. ఇది ఒక మంచి విషయం మనం అయితే చెప్పుకోవచ్చు. అలాగే బ్లూటూత్ హెడ్సెట్ లో చూసుకున్నట్లయితే మనకి 65 ms లో లాటెన్సీ మోడ్ తో వస్తుంది. మన గేమ్స్ ఆడే వాళ్ళకైతే చాలా బాగా యూజ్ అవుతుంది. ఇది కూడా మనం ప్రో కింద అయితే కన్సిడర్ అయితే చేయొచ్చు. అలాగే ఇయర్ బడ్స్ లో మనం చూసుకున్నట్లయితే ఫిజికల్ గా వచ్చేసి LED లైట్స్ అయితే ఉంటాయి. ఇది మనకి ఛార్జింగ్ కేస్ లోనే ఉంటుంది. అదేవిధంగా మనకి ఈచ్ బడ్స్ కూడా ఉంటుంది బ్లూటూత్ హెడ్సెట్ కి. ఇవి మనకి లైట్స్ అయితే ప్రొడ్యూస్ చేస్తుంది. దీన్ని బట్టి మనకి డిజైన్ ప్రకారంగా చూడడానికి అయితే బాగుంటుంది, కానీ బ్యాటరీ కన్జంప్షన్ అయితే ఎక్కువ ఉంటుంది. ఇవ్వకపోయి ఉంటే బెస్ట్ అని నా ఒపీనియన్ ఫ్రెండ్స్. మీరేమనుకుంటున్నారు కింద కామెంట్ సెక్షన్ లో అయితే చెప్పండి ఫ్రెండ్స్. టోటల్ ప్లే టైం చూసుకున్నట్లయితే అంటే మనకి బడ్స్ ప్లస్ మనకి ఇయర్ బడ్స్ తో 30 hours వరకు అయితే వస్తుంది బ్యాటరీ లైఫ్ అనేది. ఇదే మనకి టోటల్ ప్లే బ్యాక్ టైం కూడా చెప్పుకోవచ్చు. మనకి చాలా ఎక్కువైతే ఇచ్చారు ప్లే టైం అనేది. కాబట్టి ఇది ఒక మంచి విషయం మనం అయితే చెప్పుకోవచ్చు. అలాగే కలర్స్ విషయానికి వచ్చినట్లయితే మొత్తం మనకి 3 type ఆఫ్ కలర్స్ అయితే అవైలబిలిటీ అయితే ఉంటుంది. రెడ్ కలర్, బ్లాక్ కలర్, బ్లూ కలర్ అయితే అవైలబిలిటీ అయితే ఉంటుంది. మీకు నచ్చిన కలర్ అయితే మీరు చూస్ చేసుకోండి. వారంటీ విషయానికి వచ్చినట్లయితే 1 year వరకు అయితే ఇస్తున్నారు. అవైలబిలిటీ విషయానికి వచ్చినట్లయితే ఫ్లిప్కార్ట్ లోనే అయితే అవైలబిలిటీ అయితే ఉంటుంది ఫ్రెండ్స్. ఫైనల్ గా మనము ఈ బోట్ ఎయిర్డాప్స్
191G బ్లూటూత్ హెడ్సెట్ అనేది 1500కి కొనొచ్చా కొనకూడదా అని దానికోసం అన్ని ఫీచర్స్ అయితే ఇచ్చారు ఫ్రెండ్స్ వీళ్ళు వచ్చేసి. కాకపోతే మనకి ఏవైతే డ్రైవర్స్ యొక్క సైజ్ అయితే మనకి 6mm అయితే ఇచ్చారు, దాన్ని బట్టి ఈ 1500కి ఇది వర్త్ కాదని నా ఒపీనియన్ ఫ్రెండ్స్. మనకి బోట్ కంపెనీ నుంచే బోట్ ఎయిర్డాప్స్ 115 బ్లూటూత్ హెడ్సెట్ అయితే ఉంది. అది మనకి 1600 ఆర్ 1700లోనైతే అవైలబిలిటీలో అయితే ఉంటుంది. ఇందులో ఉన్న ఫీచర్స్ ఏవైతే మనకి బోట్ ఎయిర్డాప్స్ 191G ఈ బ్లూటూత్ హెడ్సెట్ లో ఉన్న ఫీచర్స్ అన్ని కూడా మన ఒపీనియన్ అయితే మీరు వచ్చేసి బోట్ ఎయిర్డాప్స్ 115 బ్లూటూత్ హెడ్సెట్ తీసుకోవడమే బెస్ట్ అని నా ఒపీనియన్ ఫ్రెండ్స్. ఎందుకంటే అన్ని ఫీచర్స్ అయితే ఉన్నాయి, అలాంగ్ విత్ మనకి డ్రైవర్స్ యొక్క సైజ్ కూడా ఇంక్రీజ్ అయింది, 13mm డ్రైవర్స్ అయితే వస్తుంది. కాబట్టి మీకు మంచి సౌండ్ క్వాలిటీ, అదేవిధంగా బేస్ కూడా చాలా బాగుంటుంది. ఇది తీసుకోవడమే బెస్ట్ అని నా ఒపీనియన్ ఫ్రెండ్స్. ఈ విషయం చెప్దామనే నేను వచ్చేసి బోట్ ఎయిర్డాప్స్ 190G బ్లూటూత్ హెడ్సెట్ అయితే రివ్యూని అయితే చేశాను ఫ్రెండ్స్. ఇది మీకు యూస్ఫుల్ అయిందని అనుకుంటున్నాను. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే మన ఛానల్కి వచ్చేసి లైక్ చేసి షేర్ చేయండి, అదేవిధంగా సబ్స్క్రైబ్ చేసి ఛానల్కి సపోర్ట్ చేయండి ఫ్రెండ్స్. ఇంకా అలాగే పక్కన ఉన్న బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసుకోండి, సో దట్ నేను చేసే ఇన్ఫర్మేషన్ వీడియోస్ అన్ని మీరు నోటిఫికేషన్ ద్వారా పొందొచ్చు. అండ్ దిస్ ఈజ్ విజయ్ సైనింగ్ ఆఫ్. బై బై నౌ. థ్యాంక్ యూ ఫర్ వాచింగ్.